ట్రాక్టర్లో ఉండేటువంటి ముఖ్య భాగాలు ఒకసారి నేను అడుగుతుంటాను, చెప్పండి ఒకసారి. సో ఒకటోది ఏంటి? 2 3 4 5 ఫ్రంట్ యాక్సిల్, తర్వాత 6 స్టీరింగ్ విధానము, 7 బ్రేకింగ్ విధానము, 8 ఎలక్ట్రికల్ విధానము. ఇవి మనకి ఇంతవరకు చెప్పుకున్నాం అనమాట. ఇప్పుడు చూడండి 9 హైడ్రాలిక్ లిఫ్ట్. 9ది ఏంటి? వివిధ వ్యవసాయ పరికరాలను ట్రాక్టర్ తగిలించుకొని పనిచేసేటప్పుడు వాటిని కిందికి పైకి దించడం అనేది, లేకపోతే నేలలో దిగే లోతుని క్రమపరుచుకొనడం, క్రమ అని పెట్టుకోలేడు, నేలలోకి దిగే లోతును క్రమపరుచుకోవడం మొదలైనటువంటి పనులు చేయవలసి ఉంటుంది. ఎంత లోతుకి దిగాలి, పైనే చేయాలా, లోతుకి దించాలా, లేకపోతే ఎలా ఉంచాలి అనేదంతా కూడా రెగ్యులేట్ చేయడం కోసం ఉపయోగపడేటువంటిది ఏంటంటే హైడ్రాలిక్ లిఫ్ట్. ప్రతి ట్రాక్టర్కి మనం ఏం చేస్తూ ఉంటామంటే, ఏదో ఒక ట్రాక్టర్ ఎందుకోసం? వ్యవసాయ పనులు చేయడానికి, దుక్కి చేసుకోవడానికి కానీ, దమ్ము చేసుకోవడానికి కానీ, పంట నూర్చుకోవడానికి కానీ, పంటను లాగడానికి కానీ, అంటే రవాణా, దీనికోసం మనం ట్రాక్టర్ని ప్రధానంగా వాడుతూ ఉంటాం. సో ఈ వాడేటప్పుడు ఏంటంటే ప్రతి ట్రాక్టర్కి కూడా వేరే ఏదో ఒక పరికరాన్ని మనం అతికించి, అంటే వెనకాల తగిలించి దాన్ని ముందుకు లాగుతూ ఉంటాం అనమాట. దమ్ము చేయాలి అంటే ఏం చేయాలి? దమ్ము చక్రాలు అని ఉంటాయి అన్నమాట. దమ్ము చక్రాలు అవి దానికి తగిలిస్తాం. అలాగే దమ్ము నాగలి అని ఉంటుంది, దాన్ని మనం దాన్ని తగిలిస్తాం. లేదంటే రొటావేటర్ అని ఉంటుంది అనమాట, దాన్ని మనం వెనకాల తగిలించి దమ్ము చేస్తాం. దమ్ముకి వచ్చారు కదా మీరు, దమ్ము చేసినప్పుడు లేరా? సో దమ్ము చేసినప్పుడు ఏం చేస్తారంటే రొటావేటర్ అనేటువంటి ఒక పరికరం ఉంటుంది వెనకాల, దాన్ని మనం ట్రాక్టర్కి వెనకాల తగిలించేసి బాగా నీరు పెట్టినటువంటి పొలంలో పదే దాన్ని తిప్పుతూ ఉంటాం అన్నమాట. సో అప్పుడు దాన్ని దమ్ము చేయడం అంటారు. నీళ్ళు పెట్టేస్తాం పొలంలో నీళ్ళు పెట్టి దాంట్లోని ట్రాక్టర్ తోటి ఎక్కువ సార్లు దాన్ని తిరిగేస్తూ ఉంటాం అన్నమాట. సో అప్పుడు ఏం జరుగుతుందంటే నీరు కిందకి పోకుండా, నీరు భూమిలోకి ఇంకిపోకుండా అక్కడే నిల్వ ఉంటుంది. వరి పంట పండించేటప్పుడు ఎప్పుడు కూడా దమ్ము చేస్తాం. సో వరి పంట పండించేటప్పుడు ఎందుకు దమ్ము చేస్తామంటే, మిగతా పంటల్లో కాదు, వరికి ఎప్పుడు కూడా ఏముండాలి? నీరు ఉండాలి. వరి పంటకి ఎప్పుడు కూడా నీటిలో పెరిగే మొక్క అనమాట, డ్రై అయిపోకూడదు ఎప్పుడు. మిగతా పంటల్లో కాదు, ఆరుతడి పంట కాదు వరి ఎప్పుడు కూడా నీటిలో ఉండాలి. నీరు నిలబడాలి అంటే ఏం చేయాలన్నమాట? దమ్ము చేయాల్సిందే. పొలంలో నీటిని నిలబెట్టాలంటే దమ్ము చేయాలి. మనం ఆ దమ్ము చేయలేదనుకోండి, ఏం జరుగుతుందంటే నీరంతా కూడా ఇంకిపోతుంది. భూమి లోపలికి అలా కొద్దిగా ఇంకిపోతుంది. ఈరోజు నీరు పెడతాం, ఇప్పుడు మొక్కజొన్న ఉంది, నీరు పెడతా ఉంటారు. ఒక రోజు అంతా ఫుల్గా నీరు పెట్టేటికి ఏమవుతుంది, వెంటనే తర్వాత రోజు ఏం కనపడుతుంది మనకి అక్కడ. ఇప్పుడు వంగ వెజిటబుల్స్ మీరు నీళ్ళు పెడుతున్నారు, నీళ్ళు పెట్టినంతసేపు మనకి అక్కడ తడి కనిపిస్తుంది. కొద్ది టైం అలా గడిచే కొద్ది ఏం జరుగుతుంటుంది? ఆరిపోతుంటుంది, ఇంకిపోతుంటుంది అనమాట. దాన్ని ఆరుతడి అంటాం. వరి పంటకి అలా కుదరదు. ఏముండాలన్నమాట? నీరు ఉండాలి. ఎప్పుడు 24 గంటలు దానికి నీరు ఉండాల్సిందే. నీటిలో పెరిగే మొక్క వరి కాబట్టి నీరు నిలబెట్టాలంటే ఏం చేయాలన్నమాట? దమ్ము చేయాలి. దమ్ము చేసినప్పుడు దాంట్లో ఉండేటువంటి రంధ్రాలన్నీ, స్థూల రంధ్రాలు, సూక్ష్మ రంధ్రాలు అనేటువంటివి ఉంటాయి. ఈ రెండు కూడా మూతవేయబడతాయి. ఆ రెండు కూడా డిస్టర్బ్ చేయబడతాయి అన్నమాట. ఇంకా రంధ్రాలు అనేవి ఏవి కూడా అక్కడ ఉండవు. ఆ రంధ్రాలు ఉంటేనే నీరు పైనుంచి కిందకి వెళ్ళడానికి ఉంటుంది. సో ఆ రంధ్రాలు అనేవి కంప్లీట్గా ఉండవు. సో రంధ్రాలు అనేవి లేకపోతే అసలు నీరు కిందకి వెళ్ళేటువంటి అవకాశమే ఉండదన్నమాట. సో నీరు కిందకి వెళ్ళట్లేదు, అలా నిలబడి ఉంటుంది. అందుకే దమ్ము చేస్తారనమాట. ఇలా దమ్ము చేయడానికి కొన్ని పరికరాలను కూడా ఉపయోగిస్తాం. అందులో మనం వాడేది ఏంటంటే రొటావేటర్ అనేటువంటి పరికరాన్ని మనం తగిలించి దాంట్లో దమ్ము చేస్తుంటాం. సో ఈ దమ్ము చేసేటప్పుడు, లేకపోతే దుక్కి చేసేటప్పుడు, లేకపోతే ఏ ఆపరేషన్ చేసేటప్పుడైనా సరే ఆ పరికరాలు మనం ఏం చేయాలన్నమాట? అవసరమైనప్పుడు వాటిని పైకి ఎత్తగలగాలి. పని చేయించేటప్పుడు వాటిని కిందకి దించుకుని రన్ చేస్తాం అనమాట. నాగలి కట్టాం, కల్టివేటర్ వెనకాల తగిలించాం. కల్టివేటర్ తగిలించిన తర్వాత ఇక్కడ మన కాలేజీ ముందు తగిలించాం అనుకోండి, పొలంకి వెళ్ళినంత వరకు దాన్ని ఏం చేయాలంటే పైకి ఎత్తుకుని వెళ్ళాలి. లేకపోతే అలా దించుకుని వెళ్ళామనుకోండి, వెళ్ళిన దారంతా కూడా అది మొత్తం దున్నుకుంటూ వెళ్ళిపోదు. అంటే ఏం చేయాలి? దాన్ని పైకి ఎత్తుకుని వెళ్ళాలన్నమాట. సో అలా ఎత్తడానికి పనికి వచ్చేది హైడ్రాలిక్ లిఫ్ట్ అంటాం.
సో ఈ హైడ్రాలిక్ ఏం చేస్తుందంటే దాన్ని ఎలా పైకి ఎత్తుతుంది. సో మనం పొలంలోకి వెళ్ళిన తర్వాత దాన్ని దించాలనుకోండి, సో దానికి ఒక లీవర్ ఉంటుంది అనమాట. దాన్ని మనం ఒకసారి ఇలా ప్రెస్ చేస్తే కిందకి ఆటోమేటిక్గా వెనకాల ఉండే కల్టివేటర్ కిందకి దిగిపోతుంది. సో దాన్ని కొంచెం మళ్ళీ పైకి ఎత్తుకోవాలనుకోండి, పక్కనే ఉంటుంది, ట్రాక్టర్కి పక్క భాగంలో ఉంటాయి అన్నమాట. సో దాన్ని మనం కొంచెం పైకి ఎత్తుకుంటే అది పైకి లేస్తుంటుంది, లేదు మొత్తం కిందకి దించాలి అని అనుకుంటే కిందకి దిగిపోతూ ఉంటుంది అనమాట. సో ఇది హైడ్రాలిక్ లిఫ్ట్. ఈ జేసీబీలు వీటన్నిటిలోనూ ఉండేదంతా కూడా హైడ్రాలిక్ ఇదే లిఫ్టే. సో అవి ఏం చేస్తుంటే పైకి వెళ్ళాలన్నా కిందకి దించాలన్నా అవే ఉపయోగపడుతూ ఉంటాయన్నమాట. ఇది పరిస్థితి. సో దీన్ని హైడ్రాలిక్ లిఫ్ట్ అని మనం అంటే ఈ పరికరాలు మనం ట్రాక్టర్ వెనకాల పెట్టేటువంటి పరికరాలు, అది మౌల్డ్ బోర్డ్ నాగలి కావచ్చు, కల్టివేటర్ కావచ్చు, అలాగే దమ్ము నాగలి కావచ్చు, బోధి నాగలి కావచ్చు, ఏదైనా సరే మనం పైకి ఎత్తాలి కిందకి దించాలి ఏం చేయాలన్నా సరే మనకి అది ఉపయోగపడేది ఏంటి? హైడ్రాలిక్ లిఫ్ట్ అనేది హైడ్రాలిక్ లిఫ్ట్ అంటుందండి. తర్వాత రేడియేటర్, తర్వాతి భాగం ఏంటంటే ఆ రేడియేటర్. ఇంధనం మండేటప్పుడు వెలువడే ఉష్ణం వల్ల ఇంజిన్ వేడెక్కుతూ ఉంటుంది. సో మనం సిలిండర్లో పిస్టన్ సిలిండర్ ఉంటాయి కాబట్టి లోపలికి మనం ఏం పంపిస్తుంటాం? ఇంధనాన్ని పంపిస్తుంటాం. ఇంధనాన్ని పంపించగానే ఏం జరుగుతుంటుంది? అక్కడ అది మండుతుంది. అది ఇంధనం ఏమవుతుంటుంది? మండుతుంది. మండగానే విపరీతమైనటువంటి వేడి జనరేట్ అవుతూ ఉంటుంది అనమాట. అంతేకాకుండా అందులో ఉండేటువంటి భాగాలు పదే పదే చేసేటువంటి పని ఒకే పని అలా చేస్తుండడం ద్వారా ఏమవుతుందంటే ఇంజిన్ వేడెక్కుతూ ఉంటుంది. మాటికి ఇంజిన్ ఏమవుతుంటుంది అనమాట, వేడెక్కుతూ ఉంటుంది. ఈ వేడెక్కినటువంటి ఇంజిన్ని చల్లపరచడానికి మనకి ఉపయోగపడేది ఏంటంటే రేడియేటర్. రేడియేటర్ అనేది ఏం చేస్తుందంటే ఈ వేడెక్కినటువంటి ఇంజిన్ని ఎప్పటికప్పుడు అది చల్లపరుస్తూ ఉంటుంది. ఏం చేస్తుంది? చూసారా ఎప్పుడైనా రేడియేటర్ని? అదే రేడియేటర్ ఉంటుందని తెలుసా? ఏ వెహికల్లో అయినా సరే ఏం చేస్తుంటారంటే కొన్ని సందర్భాల్లో నీళ్ళు పోస్తుంటారు, నీళ్ళు వేస్తారు, దాన్ని రేడియేటర్ అంటారు అనమాట. ఆ రేడియేటర్లో ఎప్పుడు కూడా నీళ్ళు పోసుకుని రెడీగా ఉండాలి. సో ఈ రేడియేటర్లో మనం పోసినటువంటి నీరు ఎప్పటికప్పుడు ఏం చేస్తుంటుందంటే ఇంజన్కి చుట్టుపక్కల ఉండేటువంటి భాగాల్లో అన్నిటికీ అలా వెళ్తుంటుంది అనమాట. వాటర్ జాకెట్ అంటారు దాన్ని. సో ఇంజన్ సిలిండరు పిస్టన్ ఉండేటువంటి భాగాలు ఉంటాయి కదా, ఇదంతా క్లోజ్డ్గా ఉంటాయి. అవుటర్లో బయట ఎలా ఉంటుందంటే బయట అంతా కూడా ఒక జాకెట్ లాంటిది అమరిక లాగా ఉంటుంది అనమాట. నీరు లోపలికి పోవడానికి వీలుగా అమరిక ఉంటుంది. సో మనం రేడియేటర్లో వేసినటువంటి నీరు ఎక్కడికి వెళ్తుందంటే ఈ సిలిండర్కి బయట భాగం ఇవన్నీ భాగాల్లోనూ ఒకసారి అలా తిరిగి వచ్చేస్తుంది అనమాట. ఈ నీరు ఒకసారిగా ఈ వాటర్ జాకెట్లో ఒకసారి తిరిగిన తర్వాత ఏం జరుగుతుందంటే అక్కడ ఉండేటువంటి వేడంతా కూడా నీరు పీల్చుకుంటుంది అనమాట. ఈ నీరు వేడెక్కిపోతుంది. నీరు వేడెక్కుతుంది. ఎక్కడి నుంచి వేడెక్కుతుంది? ఇంజన్లో ఉండేటువంటి వేడంతటిని నీరు తీసుకుంటుంది. ఇప్పుడు రేడియేటర్లో మనం చల్లనీళ్ళు పోస్తాం, రేడియేటర్లో మనం చల్లనీరు పోస్తాం. ఈ చల్లగా పోసినటువంటి నీరంతా కూడా ఏం చేస్తుంది అనమాట, ఇంజన్ చుట్టూ తిరుగుతుంటుంది. ఇంజన్ చుట్టూ భాగంలో లోపల వాటర్ జాకెట్లో తిరుగుతూ ఉంటుంది అనమాట. సో ఇలా తిరిగేటప్పుడు అక్కడంతా కూడా అదంతా వేడిగా ఉంటుంది కాబట్టి ఆ వేడి అంతటిని ఇది తీసేసుకుంటుంది అనమాట. ఒకసారి ఎలా జరుగుతుందంటే ఈ రేడియేటర్లో చల్లగా నీరు ఇంజన్ దగ్గరికి వెళ్ళి వేడిగా తయారైపోయి మళ్ళీ బయటకు వచ్చేస్తుంటుంది అనమాట. బయటకు వచ్చేస్తుంటుంది. ఇప్పుడు ఎప్పుడైనా వెహికల్స్లో ఎప్పుడు కూడా రేడియేటర్లు ముందే పెడుతుంటారు అనమాట. రేడియేటర్ అనేది ఎప్పుడు ఎక్కడ పెడతారు? ముందు పెడుతూ ఉంటారు. సో వెహికల్ వేగంగా నడుస్తున్నప్పుడు ఏం జరుగుతుందంటే గాలి వస్తుంటుంది. ఆ వచ్చేటువంటి గాలికి ఏమవుతుంటుందండి, లోపలికి వెళ్ళినటువంటి వేడికి నీరంతా కూడా మళ్ళీ చల్లబడిపోతూ ఉంటుంది. రేడియేటర్లో మొత్తం అంతా కూడా ఎయిరేషన్ ఉండేలాగా తయారు చేస్తారు. సో నీరు వెంటనే మళ్ళీ చల్లగా అయిపోతుంది. చల్లబడిన నీరు మళ్ళీ ఇంజన్ లోపలికి వెళ్తుంది, మళ్ళీ వేడెక్కుతుంది, వేడెక్కి మళ్ళీ బయటకు వస్తుంటుంది, బయట చల్లబడుతుంటుంది. రన్నింగ్లు ఇవన్నీ జరుగుతుంటాయి అన్నమాట. వెహికల్ ఎప్పుడు రన్నింగ్లో ఉండేటప్పుడే ఇంజన్ వేడెక్కడం ఇవన్నీ కూడా జరుగుతూ ఉంటాయి. సో ఎప్పుడైతే వేగంగా వెహికల్ వెళ్తుందో ఆటోమేటిక్గా వేడెక్కిన నీరంతా కూడా చల్లబడిపోతుంటుంది. ఇలా జరుగుతుంటుంది అనమాట. ఒకవైపు నుంచి ఇలాగా లోపలికి వెళ్ళి నీరంతా వేడెక్కి మళ్ళీ బయటకు వచ్చి చల్లబడిపోతూ ఉంటుంది. అంటే దాని అర్థం ఏంటనమాట, సో దాంట్లో ఉండేటువంటి ఉష్ణాన్ని ఇది గ్రహించేస్తుంటుంది. లేకపోతే ఇంజిన్ ఇంక మరింత వేడెక్కిపోద్ది అనమాట. మనం ఈ నీటిని కనుక లోపలికి పంపించకపోతే ఏమవుతుంటుంది, ఇంజిన్ మరింత వేడెక్కిపోయి ఇంకా అక్కడ స్ట్రక్ అయిపోద్ది.
అందువల్ల ఏం చేస్తుంటుంది, నీటిని లోపలికి అలా పంపిస్తుంటాం. ఇంజన్ లోపలికి అని అంటే సిలిండర్ లోపలికి, పిస్టన్ ఉండే దగ్గర అక్కడికి ఎట్టి పరిస్థితుల్లో వెళ్ళాలి. దాని బయట భాగంలో అంతా కూడా నీరు ఒకసారి అలా మళ్ళీ వస్తుంటుంది ఇలా అనమాట. వాటర్ జాకెట్ అంటుంది. ఒకసారి చల్ల నీరంతా కూడా వేడి దగ్గరికి వెళ్ళగానే వేడెక్కిపోద్ది, నీరు మళ్ళీ బయటకు వస్తుంటుంది. బయటకు వచ్చి ఈ రేడియేటర్ ముందు భాగంలో ఉండేటువంటి వీటి ద్వారా చల్లబడిపోతుంది, మళ్ళీ లోపలికి వెళ్తుంది, వేడెక్కుతుంది, బయటకు వస్తుంది ఇలాగా. సో ఈ వేడెక్కే క్రమంలో ఏంటంటే ఎప్పుడు అలాగే వేడెక్కి బయటికి రావడం, కొంత నీరు ఆవిరి కూడా అయిపోతుంటుంది. అందువల్ల ఎప్పటికప్పుడు రేడియేటర్లో మనం నీళ్ళు పోస్తుండాలి. వెహికల్స్లో రేడియేటర్లో నీళ్ళు పోస్తుండాలి. ఎందుకంటే వేడెక్కగానే చాలా నీళ్ళు ఆవిరైపోతూ ఉంటాయి. కాబట్టి మనం రేడియేటర్లో ఏం పోయాలి, నీళ్ళు పోయాలి. రేడియేటర్లో పోయాల్సింది ఏంటి, నీళ్లు పోయాలన్నమాట. సో అక్కడ ఇచ్చారు చూడండి, కొంత ఇంధనం మండేటప్పుడు వెలువడే ఉష్ణం వల్ల ఇంజన్ వేడెక్కుతుంది. ఈ విధంగా వేడెక్కడం వల్ల ఇంజన్ శక్తివంతంగా పనిచేయదు. అంతేకాక దాని సామర్థ్యం కూడా చాలా వరకు తగ్గిపోతుంది. కాబట్టి ఇంజన్ సక్రమంగా పనిచేయాలంటే ఉష్ణోగ్రతను అక్కడ ఏ రాస్తారండి, ఇంజన్ సక్రమంగా పనిచేసే ఉష్ణోగ్రతను పని చేయాలంటే కాదు, ఇంజన్ సక్రమంగా పనిచేసే ఉష్ణోగ్రతను ఇంజన్ పనిచేయ ఉష్ణోగ్రత అంటారు. ఇంజన్ సక్రమంగా పనిచేసే అని పెట్టాలి అక్కడ. ఇంజన్ సక్రమంగా పనిచేసే ఉష్ణోగ్రతను ఇంజన్ పనిచేసే ఉష్ణోగ్రత అంటారు. ఇది సాధారణంగా 75 డిగ్రీల సెంటీగ్రేడ్ ఉంటుంది. అది అండర్లైన్ చేయండి. ఎంత ఉంటుంది ఇది, 75 డిగ్రీల సెంటీగ్రేడ్ అది ఉంటుందన్నమాట. ఇప్పుడు వాతావరణంలో ఉండేటువంటి ఉష్ణోగ్రత ఎంతంటే 30 డిగ్రీలు కూడా ఉండదు. ఇది 30 డిగ్రీలు అంత ఉంటుంది అంతే ఇప్పుడు ప్రజెంట్. అలాంటిది 70 డిగ్రీల సెంటీగ్రేడ్ అక్కడ ఉంటుంది. ఈ విధంగా ఇంజన్లను తగినంతగా చల్లబరిచి దాని ఉష్ణోగ్రతను క్రమబద్ధం చేసుకోవడానికి రేడియేటర్లు ఉపయోగపడతాయి. ఇవి ట్రాక్టర్ ఇంజన్ యొక్క ముందు భాగాన్ని బిగించబడి ఉంటాయి. సో ఎప్పుడు కూడా ప్రతిదానికి కూడా ఎక్కడ ఉంటాయి అన్నమాట, ముందు భాగంలో అవి బిగించబడి ఉంటాయి. రేడియేటర్ అంటారు దాన్ని. ఏమంటారు, రేడియేటర్ అంటారు అన్నమాట. రేడియేటర్లో మనం నీళ్లు పోస్తాం. అది ఇంజన్ చుట్టుపక్కల భాగాలన్నింటికి వెళ్ళి దానిలో ఉండేటువంటి వేడిని గ్రహించి మళ్ళీ చల్లబడుతూ ఉంటాయి. సో చాలా లాంగ్ జర్నీస్ చేసేటువంటి లారీల్లోనూ వీటిలోనూ ఏం చేస్తుంటారంటే వాటర్ ట్యూబ్, ఇప్పుడు వీటి ట్యూబ్స్ ఉంటాయి కదా, దీని లోపల ఒక ట్యూబ్ ఉంటుంది. ఆ ట్యూబ్ పాడైపోయినటువంటి పాత ట్యూబ్లన్నీ కూడా తీసుకొని దాన్ని నీట్గా చేసేసి దాంట్లో వాటర్ వేసుకుంటారు అనమాట. నీళ్ళు పోసుకుంటారు, మంచినీళ్ళు. ఆ నీళ్ళు పోసుకుని సరిగా వెహికల్ ముందు కట్టేస్తారు. అంటే ఇప్పుడు డ్రైవర్ కూర్చొని అద్దం ఉంటుంది కదా, అద్దానికి కింద భాగంలో దాన్ని ఇలా కట్టేసి వెళ్ళిపోతుంటుంది అనమాట వెహికల్. సో ఎప్పుడైనా వాళ్ళు మంచినీళ్ళు తాగాలనుకున్నప్పుడు ఈ డ్రైవరు క్లీనర్ ఏం చేస్తారంటే దాంట్లో ఉండేటువంటి నీళ్ళు తీసుకుని తాగుతారనమాట. అవి చాలా చల్లగా ఉంటాయి, కూలింగ్ అయిపోయి ఉంటాయి అన్నమాట. సో ఎక్కువ చల్లబడిపోతాయి. ఇలా ఎక్కువ వేగంగా వెహికల్ వెళ్తూ ఉండడం వల్ల అవి వెంటనే చల్లబడిపోతాయి అన్నమాట. మామూలు జనరల్గా చేస్తుంటారు. చల్లటి నీరు కావాలనుకుంటే సమ్మర్లోని ఇలాంటప్పుడు లాంగ్ జర్నీస్ చేసే లారీల్లో వీటిలో ఏం చేస్తుంటారంటే ముందే ఆ ఇంజన్ ముందు భాగంలో కట్టేస్తారు వీటిని, వాటర్ని ఆ ట్యూబుల్లో వేసేసుకుని కట్టేస్తారనమాట. ఆ నీరు విపరీతమైనటువంటి కూలింగ్ అయిపోతుంది. సో కూలింగ్ వాటర్ కావాలంటే అలా చేస్తుంటారు అన్నమాట. ప్రయాణంలో జర్నీలో కూలింగ్ వాటర్ కావాలంటే డ్రైవర్లు అలా చేస్తూ ఉంటారు. సో అది రేడియేటర్ అనేది ఏంటంటే ముందు భాగాన ఇంజన్ యొక్క ముందు భాగంలో ఎప్పుడు ఉంటుంది. ఎందుకు ఉంటుంది అంటే చల్లబరచడం కోసం. దేన్ని చల్లబరచడం కోసం, ఇంజన్ని చల్లబరచడం కోసం. దాంట్లో ఉండేటువంటి నీరు లోపలికి వెళ్ళి లోపల భాగాల్లో ఉండేటువంటి వేడంతటినీ తీసుకుని మళ్ళీ ముందుకు వచ్చేస్తుంటుంది, ముందుకు వచ్చి చల్లబడిపోతుంటుంది. సో వెహికల్ ఎప్పుడు ముందుకు నడుస్తూ ఉంటే నడిచేటప్పుడు ఆటోమేటిక్గా ఆ చల్లదనం అనేది జరిగిపోతుంటుంది. సో ఇక్కడ 2 సూత్రాలు ఉంటాయి, ఉష్ణ సంవాహనం అని, ఉష్ణ వికిరణం అని. 2 సూత్రాల ద్వారా ఇవి ఉంటాయన్నమాట. నీటిని గ్రహించుకునేటువంటిది ఒక పద్ధతి, మళ్ళీ అంటే నీరు వేడిని గ్రహించుకునేది ఒక పద్ధతి, మళ్ళీ వేడెక్కి నీరు చల్లారైపోయేది ఒక పద్ధతి. అలా ఉంటాయన్నమాట. ఇది కూడా ఫిజిక్స్లో ఉండేటువంటి ప్రిన్సిపల్స్ అవి. సో ఆ పద్ధతి ఆధారంగా చేసుకుని ఈ రేడియేటర్ నిర్మాణం అనేది ఉంటుంది అనమాట. ఇంజన్కి ఎప్పుడు కూడా ముందు భాగంలో రేడియేటర్ ఉంటుంది. అది తర్వాత పీటీఓ షాఫ్ట్.
పవర్ టేక్ ఆఫ్ షాఫ్ట్ అనమాట. ఇది చాలా ఇంపార్టెంట్ మనకి. ఇప్పుడు ఉండేటువంటి దాంట్లో మనం చూసుకోవాలంటే PTO షాఫ్ట్, పవర్ టేక్ ఆఫ్ షాఫ్ట్ ఇంపార్టెంట్ అని పెట్టుకోండి. PTO షాఫ్ట్, పవర్ టేక్ ఆఫ్ షాఫ్ట్. ప్రతి ట్రాక్టర్ కూడా PTO షాఫ్ట్ అని బట్టి ఒక షాఫ్ట్ని కలిగి ఉంటుంది. ప్రతి ట్రాక్టర్ కూడా ఏం కలిగి ఉంటుంది అనమాట? PTO షాఫ్ట్. ఎందుకంటే దాంట్లో చాలా ఎక్కువ శక్తిని మనం జనరేట్ చేయొచ్చు. దేంట్లో? ట్రాక్టర్లో మనం ఎక్కువ శక్తిని మనం జనరేట్ చేయొచ్చు. ఆ జనరేట్ చేసినటువంటి శక్తి కేవలం నడవడానికి ఉంటే సరిపోదు. దాన్ని మనం కొంత బయటికి కూడా తీసుకోవాలి. బయటికి తీసుకుని ఇతర పరికరాలను దానికి తగిలించుకోవాలి. ట్రాక్టర్ నడుస్తుంది, నడిచేటప్పుడు మనం దాని వెనకాల కల్టివేటర్, మౌల్డ్ బోర్డ్ నాగలి, లేకపోతే రొటావేటర్ ఇలాంటివి ఏదైనా సరే మనం తగిలించవచ్చు అనమాట. తగిలించి నడుస్తుంటుంది. అలా కాకుండా దానిలో ఇంకా కొత్త శక్తిని మనం తయారు చేయొచ్చు, క్రియేట్ చేయొచ్చు. కాబట్టి దాని వెనకాల ఏముంటుందంటే PTO షాఫ్ట్ ఉంటుంది. షాఫ్ట్ ద్వారా మిగిలినటువంటి శక్తి అంతటిని మనం బయటికి తీసుకోవచ్చు. ఇప్పుడు పంట నూర్చే యంత్రాలన్నీ ఉంటాయి, పంట నూర్చేటటువంటి యంత్రాలన్నీ ఉంటాయి. ఇవన్నీ కూడా PTO షాఫ్ట్ ద్వారానే పనిచేస్తుంటాయి అన్నమాట. ఒక దానికి ప్రత్యేకమైనటువంటి ఒక కనెక్షన్ జాయింట్ ఉంటుంది అనమాట. తీసుకెళ్ళి దానికి తగిలించేస్తాం. PTO షాఫ్ట్. ట్రాక్టర్ వెనుక భాగంలో ఒక గుండ్రంగా ఉండేటువంటి ఒక రాడ్ లాంటి నిర్మాణం ఉంటుంది అనమాట. బయటికి పెద్దగా ఏమి ఉండదు, కొద్దిగా బయటకు వచ్చి ఉంటుంది అంతే. అది ట్రాక్టర్ వెనక భాగంలో మనకు చూస్తే PTO షాఫ్ట్ అనేది ఒకటి ఉంటుంది. సో దానికి కూడా ఒక లేవర్ ఉంటుంది. ఆ లేవర్ని మనం ఎప్పుడైతే మనం కదిలిస్తామో అప్పుడు అది తిరగడం మొదలెడుతుంటుంది అనమాట. లీవర్స్ ఉంటాయి, ఇందాక మనం చెప్పుకున్నాం కదా, హైడ్రాలిక్ లీవర్ అన్నట్టు. హైడ్రాలిక్ దాన్ని పైకి కిందకి మార్చుకోవాలనుకుంటే పక్కన వీటిని మనం పైకి కిందకి మనం మార్చుకోవాలి. అలాగే ఈ PTO ఆ షాఫ్ట్ పనిచేయాలంటే షాఫ్ట్ లీవర్ ఒకటి ఉంటుంది. ఆ లీవర్ని మనం ఆపరేట్ చేయడం ద్వారా దాన్ని తిరిగేటట్టు చేయొచ్చు అనమాట. అదేం లేదు, తిరుగుతుంటుంది ఇలా ఉంటే దాని లోపల నుంచి ఇలా తిరుగుతుంటుంది అంతే. ఒక ఐరన్ రాడ్ లాంటిది ఏది బయటకు వస్తుంది, అది ఇలా తిరుగుతూ ఉంటుంది. మనం ఏం చేస్తామంటే ఈ తిరుగుతున్న దీనికి దాని రిడ్జెస్కి బయట నుంచి ఏమైనా తీసుకొచ్చి అటాచ్ చేసి దాన్ని మనం తిప్పగలుగుతాం అనమాట. పరికరాలనే పని చేయించవచ్చు. మొక్కజొన్న గింజలు వలిచే షెల్లర్ అది అలాగే పనిచేస్తుంది. ఇంకేమైనా వరి పంట ఆల్ క్రాప్ థ్రెషర్ అంటారు. పంటలన్నింటినీ కూడా తుడిచేటువంటి, అంటే దాన్ని నూర్పిడి చేసేటువంటి యంత్రాలు అన్నీ కూడా దాని మీద ఆధారపడి పనిచేస్తూ ఉంటాయి. సో ఇంకా ఇలాంటివి చాలా ఉపయోగించవచ్చు అనమాట. ఫ్యాన్లు, ఇప్పుడు బియ్యం నూర్చడానికి ట్రాక్టర్ వెనకాల ఒక ఫ్యాన్ తిరుగుతూ ఉంటుందా? మరి అవి దేన్ని ఉపయోగిస్తారంటే ఆ PTO షాఫ్ట్ తగిలించేస్తారు అంతే. అది తిరుగుతూ ఉంటుంది. దానికి ఫ్యాన్కి ఉండేటువంటి దానికి ఒక బెల్ట్ వేస్తారనమాట. ఆ బెల్ట్ ద్వారా ఆటోమేటిక్గా తిరుగుతుంటాయి ఫ్యాన్స్. నూర్పిడి చూడలేదు ఎప్పుడు? వరి పంట నూర్పిడి ఎప్పుడు చూడలేదా? ట్రాక్టర్ పెడతారు, దాని వెనకాల పెద్ద ఫ్యాన్ ఉంటుంది, తిరుగుతూ ఉంటుంది. ఇలా పెద్ద ఫ్యాన్ ఒకటి తిరుగుతూ ఉంటుంది. ఆ ఫ్యాన్ ఎలా తిరుగుతుంది అంటే PTO షాఫ్ట్కి లింక్ పెడతారు అనమాట. దానికి బెల్ట్ ద్వారా జాయిన్ చేస్తారు. సో ఆటోమేటిక్గా అప్పుడు అది తిరుగుతూ ఉంటుంది అనమాట. అది PTO షాఫ్ట్. ట్రాక్టర్ ఇంజన్ వలన లభ్యమయ్యే యంత్రశక్తి ద్వారా స్ప్రేయర్లు, నీటి పంపులు మొదలైన వివిధ పరికరాలు పనిచేయించడానికి గాను ఈ పవర్ టేక్ ఆఫ్ ఉపయోగపడుతుంది. దీని ద్వారా యంత్రశక్తిని బెల్ట్ మరియు కప్పీల ద్వారా బయటికి తీసుకుని కావలసిన పరికరాన్ని మనం పని చేయించుకోవచ్చు. సో ఏంటనమాట, ఈ PTO షాఫ్ట్ ద్వారా మనం చాలా రకాలైనటువంటి పనులు మనం చేయించుకోవచ్చు అనమాట ట్రాక్టర్ను ఉపయోగించి. దాంట్లో ఇచ్చారు ఏంటంటే స్ప్రేయర్లు ద్వారా స్ప్రేయింగ్ చేసుకోవచ్చు. అలాగే నీటి పంపులు, వాటర్ను కూడా కొన్ని చోట్ల తోడడానికి మనం ఉపయోగించవచ్చు. అలాగే నూర్పిడి యంత్రాలు అక్కడ యాడ్ చేసుకోవాలి. నూర్పిడి యంత్రాలని కూడా దీని ద్వారా మనం పని చేయించుకోవచ్చు. నూర్పిడి యంత్రాలు అంటే ఇవన్నీ కూడా షెల్లర్స్, మొక్కజొన్న నూర్పిడి యంత్రము షెల్లర్ అంటారు. అలాగే ఆల్ క్రాప్ థ్రెషర్. సో అన్ని రకాల క్రాప్లు నూర్పిడి చేసేటువంటి యంత్రాలు ఇప్పుడు మనకు వచ్చాయి. సో ఆల్ క్రాప్ థ్రెషర్ అంటాం అన్నమాట. ఆల్ క్రాప్ థ్రెషర్. సో అన్ని రకాల పంటలు, ఇప్పుడు దాంట్లో ఏంటంటే మనం వరి పంటని నూర్చుకోవచ్చు, అలాగే మొక్కజొన్న పంటని నూర్పిడి చేయొచ్చు, అలాగే అన్ని రకాల పంటల్ని దాంట్లో నూర్పిడి చేయొచ్చు. కానీ దాని ముందు మనం ఏమి నూర్పిడి చేయాలనుకున్నామో కొన్ని అడ్జస్ట్మెంట్స్ ఉంటాయి అన్నమాట. అక్కడ కూడా ఒక సిలిండర్ ఉంటుంది. ఆ సిలిండరు, కాంకేవ్ అనేటువంటి నిర్మాణాలు ఉంటాయి. ఈ రెండు నిర్మాణాలని మనం అక్కడ అడ్జస్ట్మెంట్ చేయడం ద్వారా ఏ పంట కావాలంటే ఆ పంటను మనం నూర్పిడి చేసుకోవచ్చు. సో దాన్ని మనకి ఏమంటారంటే ఆల్ క్రాప్ థ్రెషర్ అంటారు. రాసుకున్నారా అది? ఆల్ క్రాప్ థ్రెషర్. థ్రెషింగ్ అంటే ఏంటి?
థ్రెషింగ్ అంటే ఏంటి? నూర్పిడి. ఆల్ క్రాప్ అనొచ్చు, మల్టీ క్రాప్ అనొచ్చు, ఏదైనా సరే అనొచ్చు అనమాట. ఆల్ క్రాప్ అంటే అన్ని క్రాప్లు, మల్టీ క్రాప్ అంటే అనేక క్రాప్లు, రెండు ఒకటే. ఒక్కొక్క కంపెనీ వాడు మల్టీ క్రాప్ థ్రెషర్ అంటాడు, ఇంకో కంపెనీ వాడేమో ఆల్ క్రాప్ థ్రెషర్ అంటారు. అలా ఉంటాయి అన్నమాట. సో ఇవన్నిటిని కూడా దేని ద్వారా పనిచేస్తారంటే మనం పీటీఓ షాఫ్ట్ ద్వారానే మనం వాటిని పనిచేస్తూ ఉంటాం అన్నమాట. సో ట్రాక్టర్ వెనుక భాగంలో ఉండేటువంటి ఆ పీటీఓ షాఫ్ట్ ఇవన్నీ కూడా చేస్తూ ఉంటుంది, అది తిరుగుతూ ఉంటుంది అన్నమాట. అది సంగతి. సో దీని ద్వారా యంత్రశక్తిని బెల్ట్ మరియు కప్పీల ద్వారా బయటికి తీసుకుని కావలసిన పరికరాన్ని మనం పని చేయించుకోవచ్చు. తర్వాత చూడండి కొన్ని సాంకేతిక పదాలు ట్రాక్టర్కి సంబంధించినవి. ట్రాక్టర్కి సంబంధించినటువంటి కొన్ని వివరాలు తరచుగా పేర్కొనబడుతూ ఉంటాయి. వివరాల గురించి కింద తెలుసుకుందాం. మొట్టమొదటిది ఏంటంటే వీల్ ట్రాక్. అక్కడ 4 బిట్లు ఉంటాయి. ఆ 4 కూడా 4 సైడ్ హెడ్డింగ్స్ పెట్టుకుని 4 ఇంపార్టెంట్ బిట్స్ అని రాసుకోవాలన్నమాట. సో 4 బిట్స్ అవి. వీల్ ట్రాక్. మొట్టమొదటిది ఏంటంటే వీల్ ట్రాక్. ట్రాక్టర్ యొక్క ముందు చక్రాల మధ్య భాగంలో గల దూరాన్ని వీల్ ట్రాక్ అని అంటాము. ట్రాక్టర్కి తిన్నగా కరెక్ట్గా మనం ఎక్కడ నిలబడాలి? ఎదురుగా నిలబడాలి. ట్రాక్టర్ దగ్గరికి వెళ్ళి ట్రాక్టర్కి ఎదురుకుండా నిలబడాలి. ట్రాక్టర్కి ఎదురుగుండా వెళ్ళి మనం నిలబడిన తర్వాత మనకి ఏ చక్రాలు కనబడుతుంటాయి? ముందు చక్రాలు కనబడుతుంటాయి. సో ఇటొక చక్రం ఇటొక చక్రం కనిపిస్తుంటుంది. ఈ 2 చక్రాలకి మధ్యలో ఉండేటువంటి దూరాన్ని ఏమంటారంటే వీల్ ట్రాక్ అని అంటారు. అర్థమైందా? ఈ 2 చక్రాలకి మధ్యలో ఉండేటువంటి దూరాన్ని ఏమంటారు అనమాట? వీల్ ట్రాక్. ఇవన్నీ మనకి ఎందుకు చెప్తున్నారంటే సాంకేతిక పదాలు. ఇవన్నీ ఎంత దూరంలో ఉండాలో అంత దూరంలోనే ఉండాలి. అవి దానికి ఇంత దూరం అని ఉంటుంది అనమాట. ఇంత మిల్లీమీటర్ల దూరంలో ఉండాలి, లేకపోతే ఇన్ని సెంటీమీటర్ల దూరంలో ఉండాలి అని ఉంటుంది. అంత దూరంలోనే ఉండాలి. అంతకన్నా తగ్గిపోయినా పెరిగిపోయినా సరే వాటన్నింటినీ మనం అలైన్మెంట్ చేసుకుంటూ ఉండాలి. అలైన్మెంట్ అంటారు. వీల్ అలైన్మెంట్ చేసాం అంటుంటారు కదా. సో అప్పుడు కొన్ని సందర్భాల్లో చక్రాల మధ్య దూరం పెరిగిపోవడం కానీ దగ్గర అయిపోవడం కానీ జరుగుతుంటుంది. దగ్గర అయిపోయిన ప్రాబ్లమే, దూరం అయిపోయినా సరే ఆ ప్రాబ్లమే. మిగిలినటువంటి వెహికల్స్ అన్నింటిలోనూ మనకి వీల్ అలైన్మెంట్ చేస్తుంటారు. సో ఎంత దూరం ఉండాలో అంతే దూరం ఉండాలన్నమాట. అందువల్ల ఏంటంటే ఈ వీల్ ట్రాక్ అనేది ఫిక్స్డ్ అనమాట. ఎంత దూరం ఉండాలో అంతే దూరం ఉండాలి. ఏంటి వీల్ ట్రాక్ అంటే ట్రాక్టర్ యొక్క ముందు చక్రాల మధ్య దూరం. ట్రాక్టర్ యొక్క ముందు చక్రాల మధ్యలో ఉండేటువంటి దూరాన్ని వీల్ ట్రాక్ అని అంటారు. ట్రాక్టర్కి ఎదురుకుంటే నిలబడాలి. వెళ్ళి 2 చక్రాలు కనిపిస్తాయి, ముందు చక్రాలు. ఈ చక్రానికి ఈ చక్రానికి మధ్యలో ఉండేటువంటి దూరాన్ని ఏమంటామంటే వీల్ ట్రాక్ అంటాం. రెండోది ఏంటంటే గ్రౌండ్ క్లియరెన్స్. గ్రౌండ్ క్లియరెన్స్ ఇది చూస్తే చదును నేలపై ట్రాక్టర్ నిలకడగా ఉంచినప్పుడు, ట్రాక్టర్ అలా దగ్గర మనం ఉంచినప్పుడు నేల ఉపరితలం నుంచి ట్రాక్టర్ యాక్సిల్ యొక్క క్రింది చివరి భాగమునకు గల అతి తక్కువ దూరాన్ని గ్రౌండ్ క్లియరెన్స్ అని అంటారు. సో నేల ఉంటుంది. నేల నుంచి అలా మనం ఇలా జస్ట్ అలా పైకి ఇలా పెట్టుకుంటూ వెళ్ళామనుకోండి, ట్రాక్టర్ యొక్క యాక్సిల్ దాని తాలూకు కింది భాగం మనకు తగులుతుంది. సో ఆ భాగానికి నేలకి ఈ మధ్యలో ఉండేటువంటి దూరాన్ని ఏమంటారంటే గ్రౌండ్ క్లియరెన్స్ అని అంటారు అనమాట. నేల మీద చేపెట్టి అలాగ దాన్ని మనం అలా పైకి అలా కదిలించుకుంటూ వెళ్తున్నాం అనుకోండి, ముందు భాగంలో 2 చక్రాల మధ్యలో నిలబడి ఉన్నాం కదా, నిలబడి ఉన్నామా, అక్కడ నేల మీద ఎలా చేయి పెట్టి ఇలా కింద నుంచి ఇలా పైకి మనం ఇలాగ కదిలించుకుంటూ ఇలా వెళ్తున్నాం అనుకోండి, వెళ్ళేటప్పటికి ఒక భాగం మనకు తగులుతుంది. యాక్సిల్ యొక్క క్రింది భాగం మన చేతికి వెంటనే తగులుతుంది. ఆ భాగానికి నేలకి మధ్యలో ఉండేటువంటి దూరాన్ని ఏమంటారు అనమాట గ్రౌండ్ క్లియరెన్స్ అని అంటారు. అర్థమైందా? గ్రౌండ్ క్లియరెన్స్ అంటే ఏంటనేది మిగిలినంతా వదిలిపెట్టండి. నేలకి అలా మనం చేతిని అలా పైకి తీసుకెళ్తే మన చేతికి తగిలేటువంటి భాగానికి మధ్యలో ఉండేటువంటి దూరాన్ని ఏమంటారు గ్రౌండ్ క్లియరెన్స్ అని అంటారు అనమాట. నేల ఉపరితలానికి ట్రాక్టర్ యాక్సిల్ యొక్క క్రింది భాగానికి ఆ మధ్యలో ఉండేటువంటి దూరాన్ని ఏమంటామంటే గ్రౌండ్ క్లియరెన్స్ అని అంటాం అనమాట. మూడోది ఏంటంటే వీల్ బేస్. మూడోదేంటి? వీల్ బేస్. ఇదేంటో చూద్దాం. ట్రాక్టర్ యొక్క ముందు మరియు వెనుక చక్రాల మధ్య గల దూరాన్ని వీల్ బేస్ అని అంటారు. ఇప్పటి వరకు ట్రాక్టర్కి మనం ఎక్కడ నిలబడ్డాం? ముందు నిలబడ్డాం. ఇప్పుడు ఏం చేస్తామంటే ట్రాక్టర్ పక్కన నిలబడాలి. ట్రాక్టర్ ఒక పక్కన నిలబడాలన్నమాట. ఒక పక్కన నిలబడితే మనకి ఏం కనిపిస్తూ ఉంటాయి? ఒక ముందు చక్రం కనబడుతుంది, ఒక వెనక చక్రం కనిపిస్తుంటుంది అనమాట. ఈ ముందు చక్రానికి వెనక చక్రానికి మధ్య ఉండేటువంటి దూరాన్ని ఏమంటారంటే
వీల్ బేస్ అని అంటారనమాట. ఇవి ఇంపార్టెంట్ బిట్స్ ఇవి. ఓకే, ముందు చక్రాల మధ్య దూరాన్ని ఏమో వీల్ ట్రాక్ అని అంటారు. అలాగే ఒక ముందు చక్రానికి ఒక వెనక చక్రానికి అంటే సైడ్కి వెళ్తాం పక్క నుంచి మనం చూసుకునేటట్టయితే ఒక ముందు చక్రానికి ఒక వెనక చక్రానికి మధ్య ఉండేటువంటి దూరాన్ని మనకి ఏమంటారంటే వీల్ బేస్ అని అంటారు. ఈ దూరాన్ని మనం ఏ పాయింట్ దగ్గర నుంచి తీసుకోవాలంటే సెంటర్ పాయింట్ నుంచి తీసుకోవాలి. ఇప్పుడు ఈ చక్రం ఉందనుకోండి, దీనికి సెంటర్ పాయింట్. అలాగే ముందు చక్రం ఉందనుకోండి, దాని సెంటర్ పాయింట్. ఈ రెండింటికి మధ్య ఒక లైన్ మనం గీసుకుని ఉంటే దాన్ని మనం ఒక దూరంగా తీసుకుంటాం అన్నమాట. దాన్ని ఏమంటారు? వీల్ బేస్ అని అంటారు. సో ముందుండేదేమో వీల్ ట్రాక్, వెనకాల ఉండేదేమో వీల్ బేస్, పక్క నుంచి మనం తీసుకునేది అనమాట. ఇప్పుడు ఇది చక్రం ఇలా ఉందేనంటే దీని సెంటర్గా ఉంటుంది కదా, దీన్ని బిగిస్తాం. ఆ ఇరుసుకు మనం బిగించిన తర్వాత దాంట్లో ఒక సెంటర్ పాయింట్ ఉంటుంది. ఆ సెంటర్ పాయింట్ నుంచి ఈ ముందు చక్రం యొక్క సెంటర్ పాయింట్ ఏదైతే ఉంటుంది రెండింటికి మధ్య ఉండేటువంటి దూరాన్నే మనకి వీల్ బేస్ అని అంటారనమాట. తర్వాత ఉండేది ఏంటంటే ఫ్రేమ్ హైట్ అని ఇచ్చారు. నేల ఉపరితలం నుంచి ఫ్రేమ్ పై భాగమున చివరి భాగమునకు గల ఉండేటువంటి దూరాన్ని ఏమో ఫ్రేమ్ యొక్క హైట్ అని అంటారు. హైట్ ఎంత ఉంది అనే దాన్ని బట్టి ఉపరితలం నుంచి మనం దాన్ని ఏమో ఫ్రేమ్ హైట్ అని దాన్ని పిలుస్తాం అన్నమాట. సో ఇవి 4 రకాలైనటువంటి కొన్ని ఇంపార్టెంట్ బిట్స్. ఇవి కొన్ని సాంకేతిక పదాలు. ఇవి దీనికి సంబంధించినటువంటి కొన్ని సాంకేతిక పదాలు. ఇవి బిట్స్ అని రాసుకోండి. వీల్ ట్రాక్, గ్రౌండ్ క్లియరెన్స్, వీల్ బేస్, ఇవి చాలా ఇంపార్టెంట్ బిట్స్. తప్పకుండా వచ్చేటువంటి బిట్స్ అన్నమాట. వీల్ ట్రాక్, గ్రౌండ్ క్లియరెన్స్, అలాగే వీల్ బేస్ అనేటువంటివి ఇంపార్టెంట్ అయినటువంటి బిట్స్. ఫ్రేమ్ హైట్